మంచు తుఫాను, తీవ్రమైన చలిగాలులు, మంచు వర్షాలు, వడగండ్లతో మధ్య అమెరికా ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. చలిగాలుల ధాటికి నిద్రలో ఉన్న 2 ఏళ్ల బాలిక సహా 3 మృత్యువాత పడ్డారు. గల్ఫ్ తీరం నుంచి ఉత్తర అమెరికాలోని గ్రేట్ లేక్స్ దిశగా కదులుతున్న తుఫాను మధ్య అమెరికా ప్రాంతాన్ని ముంచెత్తుతుంది. ఈ ప్రాంతంలో రోడ్డు రవాణా వ్యవస్థ స్తంభించడంతో పాటు విమాన ప్రయాణాలకు అంతరాయం ఏర్పడింది. రోడ్లపై మంచు భారీగా పేరుకుపోతుంది. ఈ ప్రారంభ వసంతకాల తుఫాను ఎగువ మధ్య పశ్చిమ రాష్ట్రాల్లో సూర్యరశ్మి, వెచ్చదనం లేకుండా చేసింది. మంచు వర్షాల కారణంగా మిన్నియాపోలిస్లోని సెయింట్ పాల్ అంతర్జాతీయ విమానాశ్రయం నుంచి బయలుదేరాల్సిన దాదాపు 400 విమానాలు విమానాశ్రయంలోనే నిలిచిపోయాయి. మరోవైపు సౌత్ డకోటాలోని అతిపెద్ద పట్టణమైన సియోక్స్ ఫాల్స్ ఎయిర్ ఫోర్స్ వరుసగా 2వ రోజు కూడా మూతపడింది. మిన్నియాపోలిస్లో జరగాల్సిన బేస్బాల్ పోటీలు 2వ రోజు కూడా రద్దయ్యాయి. గల్ఫ్ కోస్ట్ నుంచి గ్రేట్ లేక్ వరకు విస్తరించిన భారీ మంచు తుఫాను మధ్య అమెరికాను ముంచెత్తింది. భారీ మంచు, గాలులు, వర్షంతో కూడిన తుఫాను ధాటికి 3 మృతి చెందారు. తుఫాను అతలాకుతలం చేస్తుండడంతో అధికారులు స్నో ఎమర్జెన్సీ ప్రకటించారు. అమెరికా దక్షిణ ప్రాంతంలో టోర్నడోలు, ఉరుములతో కూడిన గాలివానలు ప్రజల్ని భయకంపితుల్ని చేశాయి. మిన్నసోటా, నెబ్రాస్కో, లోవా, దక్షిణ డకోటా ప్రాంతాల్లో అధికారులు తుఫాను హెచ్చరికలు జారీ చేశారు. మంచు తుఫాను, తీవ్రమైన చలిగాలులు, మంచు వర్షాలు, వడగండ్లతో మధ్య అమెరికా ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. చలిగాలుల ధాటికి నిద్రలో ఉన్న 2 ఏళ్ల బాలిక సహా 3 మృత్యువాత పడ్డారు. గల్ఫ్ తీరం నుంచి ఉత్తర అమెరికాలోని గ్రేట్ లేక్స్ దిశగా కదులుతున్న తుఫాను మధ్య అమెరికా ప్రాంతాన్ని ముంచెత్తుతుంది. ఈ ప్రాంతంలో రోడ్డు రవాణా వ్యవస్థ స్తంభించిపోవడంతో పాటు విమాన ప్రయాణాలకు అంతరాయం ఏర్పడింది. రోడ్లపై మంచు భారీగా పేరుకుపోయింది. ఈ ప్రారంభ వసంతకాల తుఫాను ఎగువ మధ్య పశ్చిమ రాష్ట్రాల్లో సూర్యరశ్మి, వెచ్చదనం లేకుండా చేసింది.
మంచు వర్షాల కారణంగా మిన్యాపోలిస్లోని సెయింట్ పాల్ అంతర్జాతీయ విమానాశ్రయం నుంచి బయలుదేరాల్సిన దాదాపు 400 విమానాలు విమానాశ్రయంలోనే నిలిచిపోయాయి. మరోవైపు సౌత్ డకోటాలోని అతిపెద్ద పట్టణమైన సియోక్స్ ఫోల్స్ ఎయిర్ ఫోర్స్ వరుసగా రెండో రోజు కూడా మూతపడింది. మిన్యాపోలిస్లో జరగాల్సిన బేస్బాల్ పోటీలు కూడా రెండో రోజు కూడా రద్దయ్యాయి. గల్ఫ్ కోస్ట్ నుంచి గ్రేట్ లేక్ వరకు విస్తరించిన భారీ మంచు తుఫాను మధ్య అమెరికాను ముంచెత్తింది. భారీ మంచు, గాలులు, వర్షంతో కూడిన తుఫాను ధాటికి 3 మృతి చెందారు. తుఫాను అతలాకుతలం చేస్తుండటంతో అధికారులు స్నో ఎమర్జెన్సీ ప్రకటించారు. అమెరికా దక్షిణ ప్రాంతంలో టోర్నడోలు, ఉరుములతో కూడిన గాలివానలు ప్రజల్ని భయకంపితులను చేశాయి. మిన్నోసోలా, నెబ్రాస్కో, లోవా, దక్షిణ డకోటా ప్రాంతాల్లో అధికారులు తుఫాను హెచ్చరికలు జారీ చేశారు. ఇక